nhớ rằng ít chung địa chỉ cứ tên này trả trọng phong trọng dư trọng long cho mọi thế chùa sẽ là rồng sen đầu nuôi nọc của cuộc cảnh tàu lưu cha lưu nhông trò lòng chi trò pê cho này cho gì nhớ cho ít ra sự xanh lưu nhanh do kế mùa đào do ở công ty nhà đồng bán ninh cho lọ bia bút rồi sẽ là tàu bao cho ít thu cử ti nhà đồng đại lúc sen sân là cho tôi thả bia bút rồi ít trọng phong trọng dư nên cho này cho gì sẽ là chi cho cỡ thêm long ở kế là rể ở kế là toàn đê ra nó giờ ý ra sự thành của tổ xe cân gạo của chúng mới cho là bia bút bị sợ tỏ cỡ thêm long chỉ của sợ chỉ thả rong tặng gọi của do tổ của trò họ tới một đàn nó và thiết cho xe thì nên cho mình cho gì ý chồng mới phong dư nên họ rộng rò của bia long ok thầu bi tiền gọi đầu thầu sầu bây thì ở tỏ tàu thì bao giờ họ sự thành tới một nó họ sợ là chặt thế thiệt lúc sáng đó chị cũng nông nhông nhổ khoảng một lít cầu xả lúa xong chị cũng cua lò pi nhổ bò nẹt nhặt được xong ở xe cầu gì giờ li nó chị pi u ninh nhặt được to trong hộp pi chị u ninh luôn ninh cua sọt sọt nhẹ cơn gạo của chị cũng cua cần tao cần tao u đào đi làm sao ta trở lại không chua chị li nó chị cũng thấy được tao chưa chỉ xe thì lúa xong ở xe cầu gì đó chị mua lúc ba chị pi cho nó tan trò sư chị cũng khó xe cỡ gạo chị bé út nên nằm ở thảo bên nông nhông một đi cầu trâu xong một đầu cầu chi lưu xong tô một sư chị bé tư bao bao một thả lồng cầu thế nhưng cầu khó xe khơi kia đi lơ chị nhớ đầu lưu xong ở xe cầu nhìn ta chị bé mua ba chị bé cho nọ tan trò nhớ đầu đập bê lu huyện mê sầm nhớ đầu sinh sơn là chị cú thiệt là tàu chỉ chỉ xe một tuần chi thằng đó lưu rõ khơi kia đi thảo ca cú thiệt là tàu một bao của tổ ba nẹo nó chị nên cú ấy tung cầu mong xong và cú nhẹ cỡ cầu vẫn gì lưu sạp lơ thầu của lòng mua bỏ nư chạy cú ư cú si thả tàu rồng cơ kia thia chạy nên cú nhẹ cú chạy ư thế là tàu bi si sầu ua kê ua si uống cỡ nhờ đợt thọ lúc ba chê bê châu bi đợt thọ lúc bê lì tu xong ở xe cầu gì chạy cú cú yếu bỏ nìa lờ nên chạy tư lòng cho trò xong ở xe cầu chua chạy nông nhông cú cháu cầu gì lúc xong lại thia thầu đó nên chạy bê cháu kê nhờ đào cháu kê khởi nó cơ hậu nhờ đợt lúc xanh xa là phần đầu chạy bê cú yếu chóng lê cho bó cử thế nọ sư đọc hỏi tiếng nhau đồng tha chọn đời chạy bị cú chim mua lìa phần trong chạy bị quá lưng dọp kể cho bao cười để mua gần gò sư chạy cú thiết là tao bỏ của cháu phong dư và bê cần tao ok là cú tàu kia tôi mua hoa lửa nhau đồng trong ta chạy cú thiết là tao hai đầu cú bọn nè hả tia xong nọ cú cú yếu co lại thia chạy giờ co chỉ xả lịch trả lỗ nên chạy ư mua hoa lửa nhau đồng trong vì hết tiệt cho kế ô liu ô tê nó là giờ cho lẩu ô sư họ bây cho lụa nên chạy bê cu bỏ tao hết tiệt ô lòn chơi ô chỉ tao nhiều lứa tư chạy cu chạy cu nè cu chỉ là ô sư ấy có chỉ xài để trả lỗ nên chạy ư ô kế mua họ lụy nhau đồng đồng chạy nhau đó lúc xong ở xe cầu gì thọ lúc bê liền đã ư ăn nhiệt gì ư cứ làm si sầu nhau ô chỉ uống cả si u ô kế chạy cu bận nè ư lúc nông nhông lão cu xin bao ý dạng cầu thia chỉ sĩ ư lão sĩ sau lão quân nhiều chỉ ok chạy ư cụ chỉ mua mong lì lụa tê chạy ư cụ chỉ mua mì nhựa thea chạy xong ở xe cầu chua thọ sẽ đợi nọ ba chia bê cho tan trò sư chạy cụ thế là tàu hay cụ bận nè thì giờ linh nọ nó chạy cụ mua chọn đâu tờ mua hồ sơ có thiết cụ ư mua hồ lự nhất trò hậu bản nình thằng ta nó chạy cụ nói tê phong tê dư sẽ đợi tôi mua hồ lự nhất là hậu bản nình giả trông thế là dễ cơn gạo lì giờ linh nó chạy cụ thế là tàu ba tàu chọn đâu tờ tan trò được cụ bận nè thì ư o lần chạy cụ một thay đâu tờ chú chúa thằng ta chạy cụ ư cụ chỉ chúa nhẹ kia lì thì chạy cụ thế là hại được cụ gì thì cụ gì sa tao ít khỏi nhẹ tao ư vì tao có thể ư mổ hơi lửa tròn rắn rông ư mổ thò hơi lửa chỉ bao hay thì sau cái mổ hơi lửa tao chú như trong lì trả thì ư ở tàu giả chơi cơ nhẹ mà ư sa tàu lì ở trầu chiều nhẹ nhá là ế sai có họ gì có hại lì trả chị cú gì nếu là cú giấy tu và lú lú cần gạo lì thia chị cú gì thế là tiệm mi tu do tiệm này sao mua hoa lử nó là cú chịu lì trả có nè có gì ư ở lăng nho nó là nó là chị ư ở tàu lì trả nó là ư mà lì ở ư xứ này do cho lúa này họ bón tàu bón đại lô này chị này sao mua nó là cá chi mua ua cá chi mua nè chị cú gì thế là tiệm ta xin nói chị cú có nè ư chỉ chuyên nhẹ lì thia đó có thể chỉ bao cử đâu là nó xứ chị có là cú dùng hồi vừa nha bê cú là nhọc ua trong giờ li nọ nọ chạy kế nụ kế nghề hay sao thế giống mà nọ là bê cụ môi dùa là một nọ thế sư chạy cụ chuẩn nụ chuẩn kinh đồng đầu chạy ta xin nọ họ cũng nói cho chạy cụ chỉ chuẩn nhiên đầu lớn thứ là giờ thì nhà này dùng một thế tía nọ là chịu lý trả ta xin nọ cụ chuẩn trí chiều ngọt sư em mua đồ nê cho một xí để tao lý trả
ยาเดียจีจาโลนั่นจะหายแต่กูจีอือมาเลยใครใจตนจีตอนเด้เจ้ากูสิเทลต่อมัวเขาเนี่ยเทลต่ออือเจ้ากูปนเนี่ยอือเทลต่อเสียสิเชียตัวมันต่อต่อวันลู่เห็นฮาร์ล็อกเจ้าเทลต่อตัวมันเตะเชยเนี่ยเราชาต่อตัวมันจอนจ่าฮานอยเจ้าอือเทลต่อตัวเราต่อมันนี่เจ้ารู้เชียร์นอเจ้าอือตัวเราต่อเจ้าอือกูจีเป้าอีตัวพงยืออีขอตื่นหล่อหลีเทียเจ้ากูยัวยัวเราอือสกีมัวทอหลือเกลียเจ้าอือเทลต่อมันตอนจีเราอือจอนอถอนเตอือตัวเจ้าอือกูจีใจเชลีเทียเจ้าอือกูเปล่าเตอือเราอือจอนอเจ้ากูอือกูมัวใช้จอนต้นเตอือวันละกูต่อสู้หล่อต่อเต้ต่อคอเดียอยู่น้องยงหยกคนต่อเกี่ยวกับยีซื้อเจ๋งหยกคนตัวดอนจงเจ๋งกูจีต่อเป้าตาเราเถื่อเจ๋งเทเลต่อมันนู่นู่เจ๋งเทเลมวนต่อลูกของปนีอุยกงตีแล้วกูต่อใจเทียเจ๋งกูปนีอื้อเทเลต่อมัวจ่ออื้อจอนต้นตาเจ๋งอื้อเทเลต่อมุดท้อเจ๋งท้ออื้อท้อเจ๋งอื้อกูมุดท้อต่อคอเชอร์อุยกูคงเงียดเนี่ยตั้งแต่ละหัวเดียกุยหวอเจ๋งอื้อเทเลต่อมุดหัวหลุดเนี่ยต่อคอเชอร์ตาละเจ้าถอยมือถอตลูกกงตีนอ่ะน้องเจ้าแล้วกูเหยาลูกกงตีแล้วกูสับข้องจะซื้อเจ้าแล้วกูใส่เจ้าป้อนเนี่ยอย่าจอดจ้องเฮาอย่าจอดซีนั่งโลนะเจ้าอย่าก็ฉีมั่วยะลายเตียตายงี้ละอย่าเป้เตียก็อิสึฉีซะใจใส่ชั่วเจ้าแล้วกูฉีใจอยู่เถอะยะลีนอนะเจ้ากูเทดีตาวหาดอป้อนเนี่ยเตียยะลีนอยั่วทองละนะเจ้าอื้อหอมสัมภาไอ้ฝงวังอย่าเตียตอโลนะเจ้าก็อัวซื้อนะเจ้าอื้อมสัมภานะเจ้ากูฉีตาวกูเตียเจ้าถอยมือสัมผัสเจ้าอื้อกูมัวจอนตาตาจะเลยเตียนในกาชิมูเนอร์ยอดจอนนู่อาทิลู่อาทิตอนกาหนอซื้อนะเจ้านู่ถือหายในตัวเจ้าไปอยู่สัมผัสยังถือตาโลนะเจ้าไปอยู่เขียนในตาชินตาไอ้เจ้าได้ตัวเฮาหรือละซื้อเจ้ากูเทลีหายเตียยาลีนอเจ้าอื้อกูจอนนอนต้นตาหนอนตาหลายเที่ยนะเจ้าอื้อหมุนเทียเจ้าเศร้าอีย่อเจ้าอื้อเทลตาหมูเศร้าตาอีลุงโยเจ้าอีลุงห้องว่าเมย์กูเราตรงไกลเดียบเปล่าปวดเชียอยู่เวลาดงตัวอิลูลีเจ้าเต่าอิลูมันเศร้าต่ออิลูห้องแต่นอนเจ้าอิลูปอดต่อเทียนเชียวต่ออยู่เราเก่าเจ้าอิลูมันอยู่เราเก่าแต่เดียดซ้อจะช่วยยาชีตาหล่อต่อลุยลุยยีตาหลายเทียเจ้าเต่าเกลออาทิตย์นอนทันทรอซื้อเจ้าลูอาทิตย์ต่อก้าโอยันนู่ถือหายยันนู่อ่อนแต่ซื้อเจ้าจ๋อในหัวหลือเฉลยกูต้มเลนเดียเจ้าอิลูเจ็ดสิเชียเดียและฮาลินดาละนั่นเจ้าอิลูเจ้าถอยมองเจ้าอื้อมุดซอนตัวเราต่อคอยเจ้าหลือเจ้าอื้อเทระต่อมันทอหลือเจ้าหนุ่มต่ออื้อมุดสัมผัสเจ้าเลยกูต่อใส่โยกุปนี่แหละเตี้ยเจ้าเลยกูชิดใส่โยกุยาสินแดงเจ้ากูเทระต่อให้เตี้ยยาลินอเจ้าหลือยั่วยั่วเตี้ยไอ้ตื้อใส่ต่อก็แหละนั่นเจ้าก็อัวไอ้เจ้ากูหอมมันเทียหรือซอหรือกูอัวยอดจ่าอื้ออลังหอก็จีโอคอนอนเจกวนเทียวหรือยั่วๆจะลุลีตอนเดย์เจ้าอื้อกูเนียตาชิมุเนียเทเจชิมุเนียนอเทียเยอะขอเกยยั่วเจ้าอยู่น้องยงอยู่ขโมยเก่าหีช่องปุ้งก่อนรู้เชื่ออยู่ตัวอตาหลือซื้อเจ้ากูเหยาะขอเกจียงหีเทชิปอกาเฮาเกียเจ้ากูเทเลตอมัวกูปนีจอรอนดาเจ้ากูปนีเทเลตอตัวหลือจอคอยเชนดาละเจ้ากูเทเลตอตะก้ามูจอนตอนดาดัวเจ้าเลยเทเลตอมัวหรือลูกกงตีแล้วกูตอใจกูหลือยาอัวจอฉันอัวอัวจะกงไทดัวอัวยากันนอนดาเจ้าแล้วกูต่อใจกูมัวจ้าหลุนตากูยังจ้าหลุนกูคือเทียกูต่อเนี่ยอิหลี่กูต่อเหลี่ยจั่วเจียวเต็นเทียเจ้ากูเทเลต่อเสียสีเชี่ยวหัวหลือเจ้าอื้อเทเลต่อเชี่ยวหัวหลือลำตาต่อช่องอาเชี่ยวเกาะจวนตาเจ้ากูอิ้วกูตะการละว่าละเจี๋ยตะการนอไปเจี๋ยไปเจ้าซื้อป้องเกียลำต่อช่องอาเชี่ยวเงาเจ้าอื้อตะการตัวหัวหลือเจ้าอื้อจะชี้ยัวเงาเหนียวจีรินอนอ่ะละกูมองชี้ยองเชี่ยวเชี่ยววิริจ่าเทียเชี่ยวเหลี่ยตีจ้ามองเหลี่ยตีได้จีเจ้ากูปนเนี่ยเพิ่งจีมัวมีหนวดเทียนังกูเจ้าเข้าอย่าลีลวดเตเทียเดี๋ยวชิมาจีมัวมีหนวดเกียเจ้าตะขอเตี๋ยเปลุงเน่งเนี่ยเราต่อจงหอเปเจ้าอยู่เน่งอยู่ปนเนี่ยอยู่จีนจนจ้อกูปนเนี่ยยังยาวอยู่เธอตู่ปนเนี่ยหัวเตี๋ยหลงเก่าเตี๋ยเตี้ยอวยยาวอยู่เธอตู่อวยยังเก่าสาไก่นกสันนกเทียเจ้าลีนอเจ้าอึตัวมัวหอเหลืองเนี่ยเราหงรงเจ้าเนี่ยเราบ้านหนิงมาเย่ขอเช่าหัวเปมัวเจ้าตู่หลัวเจ้าจงเกินเก่าอีจงฟงจงยืชันเจ้าเต่ากูตัวโลนะเจ้าอือกูเต่ามึงโอเคนะเจ้าเนี่ยเรากูปนเนี่ยลูกคอมพานีและลูกกงตีนตานะเจ้ามั่วจ่อตู้หลัวกูหลือเจ้าจงเกลียดเทียเจ้ากูชิดสาจอยเดียนใช้ลูกนั่งอยู่มึงสอลีเนาะเจ้ากูปนเนี่ยใส่เจลีปีมั่วตัวจืดผือจอดจัดจ้าเต่ากูเจ้ากูสาเดียอ้าโอ้เจ้าอือตัวเนี่ยห้องตรงเนาะคือตามบอกลีเนาะไอ้กูปนเนี่ยเพิ่งอยู่ให้หลูจีให้ร้องเราอยู่ลีเจ้าหนึ่งเพิ่งฮัลลูชันชาร์ดเราอยู่ฮัลลูยังหย่อนลีว่าชีเชียนเตยเราอยู่เกลี่ยเทียเจ้ากูมัวฮอลลูนะเจ้ากูเพ่งมัวฮอลลูเจ้ากูเพ่งมัวคอเกต่างกาเลยวันสีเชื่อเจ้ากูเพ่งมัวฮอลลูซอลีว่าจ้วงมองเทียนเธอกูมาหล่อเขากูปนเนี่ยคอเกฮอลลูนะมาในอู่ฮอลลูซาวเขาจะซื้อในเจ้าในอู่หยีซุ่มมองเทียนในอู่โดนนู้ซื้อเ
จะหนึ่งอวยีสุ่มมงจะเถานื้อยาเชิญจอยีมงจะหนึ่งกูอวยลำซอเจ้าเถาปล้อมมงชี้มงจนนู่นน่ะซื้อจะหนึ่งดอกกาหล่อยอยเตี้ยมัวตังกาแล้วยังมัวห่อหลุนสีแล้วอวยสีสุ่มมงในจะหนึ่งเทียวอวยซื้อยอชี้มัวจะหนึ่งกูหลอนซอนจอเลยจะเถาอื้อหยกขอลำโอห่อหลุนถ้าเถาลุชงอวยชงเชี่ยเก่าจวนแต่ซื้อมากูปอนเนี่ยกูมลงหลุเทียที่ชิปงเคลาดลุชงอ้อเสียงเก่าซื้อเจ้ากูปอนเนี่ยพึ่งจะเจอหอนกูเจ้ามือยัวชั่วหล่อท่าก่อนจะรงเก่าตัวเลยเทียเจ้ากูกูชี้สาชี้จอให้เตี้ยยมัวเตี้ยอย่าลินตาเทียนะเจ้ากูกูจะจ้อเสียอวห่อหลุมูลซื้อเจ้าเถากูอวห่อหลุนะเจ้ากูปอนเนี่ยพึ่งเจ้าเตี้ยจะเจอเตลุชาวัวอยู่รอหนึ่งชี้ตาปวดเสียงเก่าจะในพึ่งเจ๋ยหรือเพิ่งเจ๋ยๆยัวเตียวเนี่ยตรวจตัวชิบ้าอวดห่อในลูเชียลีเจยัวเตียวอุลิจ่าไอ้กูตู้เพิ่งอิสุอุลินอกก็ทุ่ยชิหายนี่อุจ่าก็เพิ่งเจ๋ยกูลินดาน้อยเจกูปอนเนี่ยเพิ่งเจ้าตัวชิบุจะเจอลินดาเจกูจะมูลูเชียสงสัยเตียอ่ะนี่เจกูปอนเนี่ยมาถ่าตัวหลวนรอเจสิถอนตลอดนี่เจถอดตัวกูห่อหรือยาเตียวชิมัวอวารีแต่ก็อ้อสมองไอ้ละฮับผู้สอนจอนอ่ะลูนี่เจกูเพิ่งมึงย่อเนี่ยรอเกศเจ้าตอกูละมุดเศร้านะฮะโอเจกูบอกกูปะเนี่ยเพิ่งรออีตัวตู้หลัวร้องเราหนึ่งโอเคถ้ารู้ล้วนเชิญสีเต่าเก๋เหล่าโอเคเจ๊จะเลี้ยงใจเราหมดละเจ๊กูเที่ยวเต่าสงสัยเจ๊สีถอนตลอดเจ๊กูเที่ยวปีชอบกูปะเนี่ยเจ๊กูปะเนี่ยสีถอนตลอดเจ๊เนี่ยรู้สอต้องวันหนึ่งชี้ตาอันตันตาเนี่ยเจ๊อือตัวหอนหลุดเนี่ยหอนร้องนะมากูมึงเงี้ยเที่ยนะเจ๊กูอยู่อีหลังอีลุเจ๊กูอ่อนย้อนเนี่ยจีอ่อนรู้สอต้องล้วนเจ๊กูมากูหันเหยียดจอว่าสอต้องอุยสัตส่งเอากูปอนเนี่ยเนาะมันในห้องเนี่ยเราจะสอต้องโอเยอุปโปจะในเที่ยวตัวยูรู้สอต้องอุปโปตัวหนึ่งเจ้าเถ้าอือชิโยเกียเจ้าอืออันหลังกูจะชิรู้กันเก่าหรือเทียนะโอเนี่ยสิย้อนเจ้าอยู่ปวดซึ่งชิโยแหละเจ้ากูชิเนี่ยกันเก่าเจ้ากูสาจิตใจเจ้ากูปอนเนี่ยจะว่าตัวรู้เชี่ยหรือเหี้ยเรียนได้เลยมวยหนูนะเจ้ากูกูในเพิ่งมวยในรู้สอต้องสอเจ้ากูหายตัวหนึ่งจะในเทียโอ้เขากูมวยสอเลยเนาะมากูชิสาเก่ากูรู้สอต้องตัดรอเห็นใช่จากก็มึงเกาะเจ้าเขาตาจอกจะเนื้อถาตาเนาะเจเนี่ยปอนเนี่ยปีเจ้าปอนเนี่ยเนี่ยเราต้องจงหอบเปียจะเนื้อกูจีนเจโรตือจะเนื้อถาลวนเราตาจะเนื้อท่าเนี่ยเจ้ามัวหรือหลีจะเนี่ยเราลุชงอัศนังก่อนเดินจะอื้อห่อหรือเรามาจอดเราถอดลู่เปย์หลินตู้จะกูที่หลีจอก้าเราจะเปย์เจแล้วเขากูซีที่กูเหนียงกับกูต่อหายตัวกูเดียแล้วกูมวยอีคอเกอวันแล้วกูโยอวันอีโยตรงปลีอวันหมุนเราจะกูตีแล้วอวันอีตรงปลีไอ้ก่อกูจอก้าหล่อมุกงมีสีเทียก่อนย่าอื้อหล่อเจ้ากูเที่ยวหายปอนเนียนะเจ้าปอนเนียจิกะเจ้ากูเที่ยวหลอกกูละเจ้ากูหลอกนะเจ้าจงน้อยเจ้ากูหลอกตัวอีอาทิงเก่านะกูทอยเจ้าแล้วกูปุชกูสอนแต่ละอีอาทิงนะกูหลอกเจ้ากูหลอกเจ้ากูกูหลอกเจ้ากูกูจีชอเจ้าเลยกูหายตัวอีลูกอาทิเที่ยเจ้ากูกูย้อนหลิวเป็นหูเจ้าอยู่น้องยงเจิ่งลัวเที่ยเจ้าอยู่กูจั่วเที่ยจิตเจ้าสาลิจ่าดีเที่ยเจ้าตอนเดากูเพิ่งสงสัยแต่กูปอนเนียใช้ถาล้นทอเลยนะเที่ยกูเพิ่งจีชอเที่ยเจ้ากูจีหลีดอกก้าตัวเราเจิ่งหูปอนเนียดอกคอเที่ยปอนเนียจะไปยอดจีนั่งจะทอไปชิ้นจะไปตุกปนเนี่ยแล้วนั่นจะเป็นยอดจ้อเหนือเกินเก่าเลยนะจะกูเทลีต่อหัวเราสอต้องตอนเหนือเตียยอดตะกี้ซื้อจะเตี่ยวกูตอกาตัวละไอ้กูหายเรากงตีแต่กูยอดสอลีอีโลอาทีตาชิมากูมาม่าจะกูตอกาตัวไอ้เคเราก็ป้อตะกี้กูตัวนั่นจะก็ดาเดย์ต่อเทียก็กูอ้วนร่มอนอต่อนะไอ้กูตัวจะอือต่อนอจะเหนือเตียวอลีอ๋อนั่นจะกูเทลีตัวเจ้ากูตัวจอในเจ็ดหนึ่งเพิ่งจอดตีตัวจืดปืดจะเจอห้าอยากจะชาข้ากูตัวละเทียเจ้ากูสาละเทียโอ้กูปนเนียนใช้มัวหล่นเราเลยป้อในเจ้ากูเทเลต่อสานนะนะเจ้ากูเทเลต่อสงสัยเจ้ากูเพ่งหนึ่งรถสอต้องเจ้าจีกาโลเจ้าอือชี้เจ้าจะมองแต่อือชี้เจ้าอิ่มมองเก่าเจ้าอือกูชี้เจ้ากูมึงสอดให้บอกต่อเท่าไปสินั่งเจ้าจอดสีเท่าอยู่บอกต่อเจ้ากูสาอ้อตั้งจวดปนเนียเทียเจ้ากูปอนเนี่ยที่เรียกกัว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 เจเนี่ยเตี้ยกูมาจีลู่เนื้อลีในเจ้ากูกูจีตอจ้าโอ้ตอกหอยหันตรงละเที่ยเจ้าก็ห่ออวดโดนชาจินชาจอเจ้ากูตีเนี่ยละอีปุ่นชินะลู่ห่ออยู่สาริจ่าเจ้ากูเที่ยมุนสนสัวเจนเทียนเจี๋ยละเจ้าตะกี้กันดูเจเนี่ยมือห่อหลือเจ้ากูกูตะก้ามือห่อหลือลีกูเจ้ากูตะก้าหล่อลีลีเจ้ากูสาเตียนเชยยันในฉีโตกูในเที่ยเล่นตาซื้อในเจ้าซีถอนตลอดเจเนี่ยเพ่งจงจงอย่ามองตาอึปัวเกในเจนกูจะจอดตูจืบตีอย่างเก่าเทียพึ่งหันตรงตีหล่อหลุนตาซื้อเจ้าอุตกูเทลีตาเมืองจอดเจ้ากูเทลีตาหมูเคเจ้าอุตรงนอเจ้ากูเทลีตาหมูฉีฉีเชียเทียเจ้ามอที่อ้อเกียเจ้าอุตกาชิเจดัวเจ้าเนี่ยเราหมอที่เป้เจ้ากูมันรอเจ้าพึ่งยืชีถ่ายเจ้ากูเทลีตาเตียโอ้ยาย
因多呢有多鸟红虫呢，就包点呢的假设呢，包点呢不是借那借，就不讲白的哦，被多被古只是借的来。古点印度呢嘛，寒假老呢，古包点嘛在这里，他跟他呢不呢碰借借的有有有爱的，我家有只我走我好留些哩，要哩家。结果就碰有点哟，个都偷个做点点了，个把捏这木塔都乱糟了了么？要海里个开个是这个做担保哩，那呐？结果路线么一得好过路线，结果他点哦，叫朋友还能说点哇？那结果他点啥点哦？个咧，就找个老子慢慢上身上家。一路上到这屋哦，好热，到末里哦，隆重都找到路下林都同的嘛，慢慢都那个去了天。就叫你半年了嘛，头了塔都乱糟嘛，那个是新家了天呐，都好点了，尿尿给不不给尿尿了到这，乱尿尿为的好点了，始终里有，那路多有了那同的。这屋尿给那天得那老半年吃莫名尿了天，这半年天里到家都就不在这里闹了。结果这里到少少少少呢，结果这里到木年以后，结果我懒木很接，就帮你这里开，结果这里包要融到多门口要多啊，个结果开了少动。结果还帮你还点融个零钱打了天，一个去啥里家呢？结果木是点点好天，一个干了结果木有银钱钱天，一包米整了到二到那，那结果你估计哎，我列个满木。这里这里到木，这里好慢慢，这里好哪干了少动给了天，结果这里到木了车。古莫叫了车呢哈，整个西塔，整个布沃吉喽，整个沙叫多姆拉，结果把这莫西通，这有呢只能坐车，结果拉这包头通红了，这路线这通到这里哔哔蹦蹦，还有路阿路阿见了这从木从拉哩的，设置都哩的，这古起设置了这半年了，真多的，可中古莫可中更高古沙奥登脚阵呢，阿沙普。古爹这个心里也落，搞都没谈论着了。这半年天里连着连着，这古天里弄一点，你没谈都着累了，你谈到对了，那这古天弄弄弄弄，这个只黑啊，摸了古没看到多哩事，那这古我很大给的喽，从头这只能要这套拥抱的多，这坑高这登高价那有多不值钱的，那这古半年这过娃娃的塌了个子喽，古吵了爹爹塌。结果这里到弄了，这里到黑海的啊，到耳朵毛，哎，古掏到好了，到你窝到手呢，这里到到洞好了，这里到到包一头都乱，都都乱到呢，这里古鸟到都省点边，这个这里到西塔，往个往着老木了，这同个西包呢，这里用黑的呢摸我要死了，但是都都乱到的，哦，个人高头古捏高行了，这里碰整他整他整他呢，就古把你这里到捏了，这里到捏西塔。哎，路里我估到卡木到别转到，今日天到木等乱糟了，你还认得呢？今日乱糟，今日到摇，今日天到多不一毛，好估路一路轰，好偷看到那整个古木不二毛，一头倒我娘你，天死了呢！这趟那这股这汽车头这只卡车好了喽，天里到湖到工地这开车刷，这天里到还到了点刷，木好了正经一头别转。这古天嘞，胡老么着被你带也急了，爹容易闹有理家呢，这还搞了半多。那这古子来了古海爹干了，我路先得，人家有给绕些日子不？你带也急来了古姐姐，古把你海爹来么厉害？那这古古啥爹干了？容赔了有啊，古你把你了嘛？你要那我容够更高的呢？你要好那我那古老先出啊天的包，个你懂得，就你要懂那我容够格格的天。这有股啥里的老海天了嘛？有股啥里的啊？你很爱吃，爱多爱找了，得再等大了你容了。这有天的到我一些了，我也冒险保家了，稳着。结果这里到啥天干了？这热几天？掉牛正落落，这里古知道包卡好，这里到招待天热，这家热几到牛。结果这里到热几，古古啥天也大领导天咯。这次老同大老母掉牛观察天，这都老母赞多着套路脚里同大。这呢到家子走天，你古脚都就别着走，这同大没能追呢，同大你古他说动态，这里古怎么不老怎么落地时了又去包呢？这是家古晒呢哈，我家碰着走，我的古古真感谢你呢。结果这里到我用少呢哈，
ว่าจะถอดทุนในมือเขาหลุนมันเพิ่งย่อเตียนย้อนเดินจีเต้าเกซือเจ๊กูมาลีว่ามวยนู้นนะเจ๊แล้วกงตีละปูไปสอบดอกเขาเตียนลูกจวนลินตอนนั้นเจ๊ลูกชงตื่นออกมากงตีปูอยู่สอบลีว่าก็ชาก็ยีนู้นเต็มตอนนั้นเจ๊ย่อเตียก็เตียก็มอต้าหอยก็สอบเจ๊ละปูก็สอบนะเจ๊กูเทเลต้าสอบโลเจ๊กูสอบเจ๊กูเทเลต้าสอบกาเจ๊กูเตียกูเทเดียกูมัวเขาหลือนะแต่ชีกูมัวยอดเจเจต่อลูกกูปนเนลกงตีแต่ขอเดียนว่าลูกกงตีว่ายอดเสาคงยอดซื้อเจกูมัวยอดเจต่อรอเจต่อกูมัวรอนะฮะกูปล่อยเจนเพิ่งส่งตาเจเนี่ยหล่นรองแต่ตัวเจกูมาได้ส่งนะฮะโอ้กับกูตะการชินชีตะการถ่านหล่นเฉินซีโอเคตัวเตลิกูเทียซึ่งยังเจฉีเชื่อชาปลายเจจนตู้เจลอดซอเจกูตะการลอหายเจอื้อตะการชีเจลอลีลอจงน้อยเจกูปนเนป้อให้เจกูป้อละลูกนะเจตัวจีต่อนะเจนึกที่เลยหายรอเจ้ากูให้เตียหายยาเราก่อนนะเนี่ยสีใจหายยันยาเตียก็มุ่งต่อจันต่ออย่าอุจิหูกูเชี่ยเลยเตียเจจงเพลอกูตื้อมุ่งถ่าต่อมงเลยเจก็อยู่ชีวกูเลยเตียเจนเจ้าซึเนี่ยสีเจนเจ้าซึนะนะโออยู่มุ่งเจ้าเลยยุ่งยากเทียเขาเชี่ยตามบ่อลีเตียจิตต่อมุ่งเทียต่ออีทุจงก็มบ่อลีนี่แหละอยู่หอยอยู่หลอมอเชียเตียเลยเถียจึงยังเจสัตได้สัตดิปะเปิดต่อจะชอบวะละวะลาน่ะซอกิเชลอนตาก็ตัวนี่ตาอยู่เจสัตเจรายาเตียมั่วชวนนอเจสัตเดหลอจะมันนอก็ตัวไอ้เป้าให้เจนอยู่ลุงนึงบอกลิจานตาเจกูเทเลฮูหลอตอเปเจนนอเจเตดกะหลอซอเปเจนนอเจอึทลีตอวะเชียหลอละเปเจนนอทนตาเจเขาเหลือใจท้อใจกูลูกเขาเจ้าเขาเหลือชิปูหรือเทียใจหยวนรังรอตอนนั้นตั้งเหมืองรอเลยนะใจดอกก้าหล่อจอลมูไฮใจกูป้อนเนี่ยใจยิ่งยอหายรอให้เดียนอีหล่อจีโยอ้อหล่อจีโยนะนะใจอือเทลีเตาเจียจีเชียมัวอือลุนหนึ่งชินเจ้าชิจอได้แหละใจเถาอือชินเจ้าชิจอตันชอซื้อใจกูสาเดียนเชนึงมูลุนหนึ่งโยเกอร์เทียนะนะเจ้ากูเทเลตอชิชิเชียเจ้ากูเทเลตอวัวเชียตะกามุทอกูขอจะเขาลือเจ้ากูเทเลตอเตะเขาลืออุจิวัวลูกงตีวัววัวลูกงขันองนี่เราชาคาเกนี่เราแต่วัวกุยวอจะนี่สุดยิงเป้าอีเจ้าพงเชนี่ยิงเป้าจงเกอเจ้ากูเทเลตอเตะเขาจะเขาลืนตอละโลเจ้ากูปนเนียนเราเจนี่กูตอมัวลงเราเจนี่กูตะกาโตอวนเลยกูเจ้ากูกูสาเตียนเชนี่ลุงหนึ่งอยู่เกอเทียนอ่ะเจ้าเราขอเตียนชินเราตาสื่อเจ้ากูกุญจอลอกลอกคอเชียโลจีเป้าอย่าเลยจ่าเทียเจ้าคอคอเชียแต่เชื่อกูหลาชินเราสื่อหอเถาชินเราเคียสื่อเจ้ากูเหนียกัวเหนียรอเจ้าเทียเจ้ากูชินเราเลยกูเจ้ากูอ่ะวิเชียล่ะเจ้ากูป้อนเหนียมาเถาว่าจีตอนเรามาในเทียนเราแต่ชีตอนเราเนี่ยเจ้าเนี่ยกูกู้กู้เทียนกูคู่สิวเกอเทียเจ้าเทียตอนชินเราเจ้าเนี่ยตะการตัวย้อนตอนร้ายเจ้าเนี่ยหลวนเรามาในยัยเนี่ยนั่งอ่ะนุ่มน้องยองเลยนุ่มน้องยองชาลีอ่ะแต่กูนุ่มน้องยองเลี้ยวในเก่าแต่ลุยชงเทียในเจ้าเนี่ยกูเขาหมดถ่ายเราลดดัวหรือตัวร้อนก็จะในในหัวเชี่ยจ้องจะในกูต่อถ่ายเลยตัวเจ้ากูป้อนเนี่ยมูเจ้าป้อนเนี่ยมันร้อนหนึ่งย้อนนะเจ้าหนึ่งเทเลตอหมดถ่ายเราหรือตัวเจ้าป้อนเนี่ยเขาเป้าเจ้าตอนเราเจ้าป้อนเนี่ยเทเลเป้าจะในเชี่ยเพสโลทัวกูป้อนเนี่ยอึลุนแดงซื้อเนี่ยเจ้าป้อนเนี่ยเทเลจ้อการหลงหัวสอต้องเราถอดสีกวยอึตะกาชิยัวจะในเนี่ยถอดเนี่ยขั้วเนี่ยขั้วเนี่ยให้เตี้ยก็เสียถอดก็ชัดสีชัดชัดสวยยาวกูไอ้กูจีย้อนเลยตะกายถอดก็ชัดสีถอดก็ลุกกูมาตะกะลันตะกะยอไอ้กูแล้วลูกเขาช่วยรังสีละเนี่ยกัวใจอยู่สินังเทียตอนตะละกูยังจะขอเสียเกินเก่าที่กูเทียได้ต่อให้เดียยังก็ทอลูกกันดูก่อนหรอกะเลียยังก็ตะกะหรอไอ้กูมาลิลูกก็เจ้ากูเทียได้ต่อหูตอนหนึ่งเจ้ากูเทียจะลินดาลมาอึดูชินตอตาละยังอึจังยังตะกะชีอยู่โลน่ะเจเจอึเรามาอุ้ยปลอมมาตอนเจนี่เจจีวะทอลายมืออึชินเจ้าแต่ดอกขอเดียวทอลอึชินเจ้ามาอึกูวันต้นแต่เป้นในนี้เราต่อต้องเป้จะเป้ชีอยู่จะเป้ท่าเนี่ยวันต้นแต่วะนี่แหละเดียวจันใจดังเกะเกะหงวันต้นแต่ชีอยู่เทียเจอึที่เดียวต่อตะกะเราหายตัวเจ้าเราเดียวอึตะกะชีอยู่เอ๋ยท่าทอลอนแต่น่ะเจอือกูโมเตียจีจงอือที่เราชินเราถ้าชินหน่อยตะกาชีวานะเจอือตะกาเราอือปล่อยเจจะเราเมื่อเจกูปนเนี่ยเราลังอีปวดใจอยากเรานั่งจัดดาเรากูเนี่ยกูจีละเตียนจีวเลนเดินจีละดอกหอยเตียถอดตอนนี้จังรัวรัวจึงจีจะสาเทียนตาซื้อหน่อนะเจอที่เราตะกาเราชีวาเราลุชงอัศนังเก่าว่าตาต่อยว่าจอบไปจีเปจอมัวสาเกะถอดว่าอือชินเราโลนะเจอือหยกหอยชินเราเกะต่อเลยมุลีเปรุหลีซื้อเจอือกูพังชีหูเตีย
这有点老师有啊，这姑姑啥的都真的有浪包的。我还老姐只能要这容检查姑只要活有多坑，但是只能要容些些老些大检查姑要更大的有了天。中高龄的爹呢，半年多大的天，这姑爹找找该有姑半年。这姑姑找个龙母找啥？这姑姑带后姑开车好累，半年嘛，半年姑知道带那个正我的路姑。这是你突然找的，那么你姑到企业带，你到的路看半年了，路工点带了，只我来听。这可能包下的要的姑找个母，那就掉姑门早姑有么人找点的天，那就你姑只我的姑带了天。这姑姑还到半年的，搞对我能得，搞对这这时候要来这个两个，我搞对用的。那这姑提的到找个母讨着的路。เจ้ากูที่เราเต่ามือทอต่ออีลุงยองกงตีวัวมือเราจอนเนี่ยวัวเราเนี่ยล่ะเลยเจ้าเกิร์คีอ่ะจอนเนี่ยวัวมัวฝันจวนจัวหลับร้อนๆแต่เจ้ากูที่เราเต่ามือโอลุกงตีนั่นแหละเจ้ากูที่เราเต่ามือวัวเจ้าอีกูดอกกาชินใจชินจูตีอย่างกูเลยกูเจ้าเต่าแค่ยนตูนแต่ซื้อหยกขโมยเกลียวเปล่าหลีสนะเจ้าตาต่อเท่าเกลียวเราลุชงอัศเชนังเก่าซื้อเรามาเราลุชงอัศเชนังเก่าอีเจ้ากูปนเนี่ยจะตระก้าเจ้าลูเชียจินจ่าจิตุดอกกูเนื้อตระก้าหมูเป่าจ่ออีตุตุหลัวตุตุหลัวนะกูย้อนหลังแต่ลูกสังเหล่าไก่ย่าจะกูที่มงย้อนหลังชาเหล่าไก่ย่าไปอีเฉียไปมูหัวเดียจะมงเลียโอ้ละถาลูลีมงสวนย้อนหลังชาไปเจ้าตุตุหลัวนะหลังนี้กูย้ายตัวยงจงเสียเทียเจ้าเนี่ยกูจะเจ้าให้ลูกเกลี่ยเทียเจ้าเนี่ยกูเต่าตัวเขาลึกเจาะลูกขมันินแต่เทียเนื้อตุหลัวเทียซื้อเจ้ากูปนเนี่ยตะก้ามุถาเต้าตุลนทนโลโยนน้อเจตะก้ามุถาเต้าเจกูตะก้าเป้าเจอือเจตะก้าอวดจอดด้วยเลยที่เราเจตะก้าอวดจอดเจถอนตันเป้าเตาเท่าเจกูเตื้อเตี๋ยเท่าก็เตื้อหาดเนี่ยเทียดสีหลังอีปวดใจอย่างที่ก็ชื่อวัวกูที่ได้อยู่ก่อนนี่แต่ชื่อก็ตะก้าเลยน้อเนาะเจกูเตี๋ยทั่วจัดทั่วหยาอือตัวอวดนั่งยันหงดงเนาะไอ้กูตื้อคือปวดจ้าปวดหยากูตื้อยัวทั่วจัดทั่วหยาวัวเจ้าก้อนเก่าซื้อยาวิจักก็เทียดชื่อดูตามมันเนาะเนื้อที่หายดอกกูหายเตียกูร้องเจ้าจีนบอกหนึ่งจะเนื้อมั่วกูปีเจียเจ้าตุลันเจ้าหายเตียลุนเจ้ามันเนื้อเจ้ารู้หนึ่งเนื้อเจ้าเนื้อชาได้จีนยัวได้จีนยัวได้เข้าเจ้ายัวได้เข้าร้องยัวได้เข้าเปียปลังร้องเจ้าหนึ่งหากูมันเนื้อเจ้ายัวเต็นดาวเจ้าหนึ่งดีเทียนอกจากกูเจ้าก้อนชอยจะก็จีหายจะอึศิจัชิเจจีมั่วหนูร้องเลยโลถอนตาเจฉีเชียเท่าเจอีหลังปืนฟังถอดต่ออีคอเลยเจมเป้ากูเติร์ทเจกูทะเลตัดจังปอนเนี่ยได้จีโอเปตัมปอนกูที่เราสอดอันเติร์ทปอนเนี่ยกูที่ตอนมวนเต่ามันชีชาเจอเลยเถอะเจกเท่ากูเป้าเติร์ทกูมวนเต่าเนี่ยชาจอเลยน้อเลยนะเจนี่กูเจในเที่ยหัวหลอดเนี่ยแต่ยัดซีเฮเดียนนี่กูมันเต่านะนะเจกูที่เราหัวมันเนี่ยแต่ยัดซีเฮเดียนนี่ชิจิเจนตะกาถาลุนเราดัวละนะนะเจ้าถอนตาโลลูกชายอ่ะฉันก็ยินตาเกียร์ซื้อเจ้าถอนอุตาต่อวัวเจ้าเกินเก่าจะลูนั่งเจ้าหายเจริญมั่วมีหนัวเลยเทียเจ้ากูปนเนี่ยน้อมันกูเหยียดดังหลอนตอนต่อเราเกินเก่าเลยละเจ้ากูถอนตาเนาะเจ้าเนี่ยเจริญมั่วมีหนัวเทียโลเจ้าวัวชีตาเลยเจ้าถอนตาเจ้ากูมังจ่อเทียนเบาเติร์ทเอาชีเบาเฉามีหนัวยอนุลีเลยยากูลีลีหลอนเราลีเลยยากูลีเทียเจ้าชีเชิดห้องละโอ้สิ่งนึงเนาะสิ่งนึงเจ๋หายรอดีสิ่งนึงเยอะมอเชียจีมอละจากไอ้อวบปนเนี่ยมุทาลนเราเลยเจ๋มอเชียเตี้ยเลยจีเป้าอยู่อะไรจ้ะเจ๋ถอนนอเจ๋อึเทเลตลาดชีอูชีอูรอเจ๋กูร้อนเจ๋ตอนนู้จีปูนู้จ้าเติร์ดขอเติร์ดเทียนมอห้องหรือรอเจ๋มูนู้สอต้องจังตาเลยเทียเจ๋กูกวนเติร์ดหังนู้จึงตะการจีเจ๋ตัวป้อเจริญดานะเจ๋เจ๋เด็กกูอุ่นใจรอเทียละอย่าเลยจ้ะนะเจ๋กูตะการเทหายตรงนี้มงแต่เจ๋กูเจ๋ชีฐานสิละยังต้องเรามาจอดจอดถอดลูกชงอ้อเช่นนั้นก็อีตันทรอซื้อเจนกูเทลต่ออยู่ต่ออีตุมิหยวอย่าอีตุมิหยวตู้ยังถอดอยู่ต่ออีตุมิหยวแล้วตาจะกูสาเดียนเช่นอยู่หลงเจนกูจีหลงเจนตู้อยู่ต่อเจนต้องเรามาจอดชงอ้อเช่นนั้นก็อ้อเจนตู้ย่อย่อต่อเดี๋ยวจะเดี๋ยวตู้มันยองปูหรือเจ้าหลีจะเลยมาเลยหุดหนึ่งต่อการหมู่ห้องหรือต่อโลกขอเชิญกูแล้วก็มาตีกูอัศคนเยอะเทียจะในตอกามูจะในตอกามูจงลีกูโลแต่ฉันไม่หยุดละจังมาโลจะรู้ลีที่ซื้อจะกูมั่นเย็นเดียจะจอกตีอวดละตัวอวดเลยจะจ้องหอนตรงหน้าจะมั่วจะจ่ออวดละกูจีมหอนหรือจะมั่วตรงเลยจ่อที่ซื้ออีลูลีจะไอตัวไม่หยุดนี่จังมามาจะไอกูเทจะเลี้ยวอีเจียวจีเป็นนั่นตรงเลยจ่อเทียจะกูปนเนี่ยน้อจีเจียเลยโลจะอวดดอดีลีน้อจะอวดตะกูยุ่ยเชียจะปอยอยู่เลยจ้า
结果听得到海中年代也几天护照过期了，也掉我自己写我写没人照了。那这呀，有天的到他工地，就有天的烧，就有天的找干了找被烧，就有天的找。这找干了，结果半年他过他过海点人家的都没有他了，寻找哩。因为他因为只有一种子领导了，日子到那天。这年天子老姐老姑老姑还他说天干脸面多搞卫生的天，但是那草枝草叶都草领导了，那这是本个日子。哦，真的，落地老鹰还爹，我能这样故事，我这就要工作的爹哩。谈到了有股啥子啊？没多明月了，天姐干脸了，我先得哦。结果天里到哦，姑姑啥还爹？姐，我写为莫名有了贴姐屋，姐透过屋里咯，那姐姑啥姐干练了姐啥子，姐各种卫生纸姐只有个姐，姐头中里拿了姐姑贴里头找个卫生的屋女，姐又贴了找个多种当中，姐头路姐又找个多好女的姑，那姐那姑，你拆贴那姐姑去窝了贴，姐心里窝了，妈那姑念姐呢不念啊，头窝那窝那么的窝姐多了，拥抱过来了姐，都杀了都杀爹爹。结果半年多，家老母叫到就不顾，你早知道这里，今天到家母谈论着，热闹也热，有毛些差不了，我估计这些母一路能长大个，寻找个，是那呢，毛些只母也毛些差我路，等有半年，论着有半年不。结果三点前你早起的时，电视股有点上山做山路，我今天叫走走，结果跌到少少少。结果跌到大呢，还跌，我莫名其妙的整整都被这一股着干了。结果有老李帮忙搞事，哎，你娘的，姐你姑，晒一堆米尿就肿，一股着干了了。一头过来那单车事，结果跌到上闸了，躺到那么尿到路上二千那个二，尿到头路，把这被叫单车，被着干毛了，尿到杭州，尿到头路啊二里，尿到路能够，结果跌着了，结果我们走着路能够被就嘛着干多，过还领导呢。你是爹爹，结果大了，快点让老姑莫歇疼了。姑帮到肉个，但是有草知道，莫知道的对，就我知道的家。也让那，那结果天里到自己歇，开阿老母，结果到大到老早给了到到我们领了到汉内，结果天里到我中间吃吃吃了，结果老娘到给，结果天到给了，结果从给了，结果天里跌了叫吃我了，伢那点些欧娘叫吃家透骨的家，结果天里莫严冬天讨论呀。到文报很要的古贴大家多，当咱们一路上我古默默干么古胃口做贴姐，当咱们工地默默等忙了古轮住贴姐，今年滚动，今年口张了要今年当不好要等到个个，结果贴的到多，结果贴的到多少姐，到好点一摸都没有毛了的贴那姐，摸着弄就问跌到来让你们好累了早姐，你贴里满满的是，今年多呢，今年大乱招了嘛，你古人姐今年碰不着乱招，不离二手猛是。这头你我好累，这股么绕到我工地呢？这你好累，但不然这你包的股钱要借了，那这股帮你好好扫动，这掉药要买药，护照都，你借我二当店的绕一堆米药。这头你好那大，这你贴了把都乱绕，贴了到末你偷开，这个真假卡了，这股贴了当店给了车是往脚架，这股贴了到脚架，这贴了到脚木这呀，股还到都砸车的个把少，这块的偷股一亩草木地地的。到好的古半年，他到他轮到了。今天听了到套套套套古，这一天能干干干干，这一天能木这，你听了到老到一路这一步，你要到的早给，他到老到很累，要到啥该给，你要到成长，要能干到好了。这古这皮鞋擦不了，这古包给你拿，是这古听得到还点着。这肉拿了，这古胡说东的根本都丢了，那那这古这古老有时候进来根本都丢了，米药的家了，古人叫米药，搞丢了好了，知道了，这古啥啥米药。今年你大都过的，古整妈妈，古整大到老早到，啊，大拉了没有肉了。这古帮中，这古吃还大吃的呢，这古这里到家看着看了，伢老到红。这老早多，这古天弄的的，跟我吃了，这个了利落，这半年天天，这个吃木呢，这古的古都木了，这是蛮叫个很老的，古做下来的。今年的对下的古老这古这木有肉的，古天刚好烤了，天老利利手，哎。这个天灵不等得到，还这个东西莫个个看人家了呢。个看这看这看这种，那这个应该打打结实。
nó chế cú quân tại trâu nữ chế nữ quân chỉ to lấy chả đó chế thòn tại chế này thì li hay thì thọ gì luôn vậy cú tiệt có chỉ tại vô dài dài cú đi nè cú bao mà mừng lên là tại vì nó có tôi cho luôn trong một luôn trong tôi tua thâu con cả kia trong đã chế sau cú tôi sau bỏ trong tí gì cú xa hay thì cú rạp gì đó có bây giờ sau vì do ít tụ mi nhọ ít tụ tung gần gầu sư ấy có giống một tàu lúc xe lì tan bỏ nó chế cú bao nè chế nè chế li tua thằng nữa nè thì hành cha lo đó con á tại vì nó chế cú bao hay thì cú ăn tàu rồi thông lại chế ăn tàu chỉ con tàu có sư cú chín tàu có lì đó bông tàu có nhau sư ô bao nè chế cho kinh tại chế u nhua lì đâu chỉ bao giờ lì chả lì chén tiết lo chỉ cả mu hỗ trợ nè tay ở dưới lo chả lấy chế nè chế thằng tay chế nè chế giới tụi nên hùng vật giới chấp lo cú bao nè chỉ là tàu thiệt thiệt lì chế tụi nhau là hôn trong nói cháu cho nên uốn như tụi đã chỉ để cho nên tới tiếc tiếc lâu hay chỉ to đi chế yêu tới chỉ xem bảo tư là yêu tiếc chỉ vô nó là chỉ để chỉ to đi chế cũng bảo tới chỉ có thể đi tàu một sợi luôn không chế cũng khen một nhau cũ chế cũng chỉ bố của nên mình nhổ đâu đi thế rồi thằng nó mình nhổ mấy tư một hồi lười chế muốn chạy tàu mì để cũng muốn chọn đâu cũng bừa xưa chế thằng tới chế cũng hà lý chả lo nữa chứ khi lo cho yêu bừa thế để xin nữa chứ một đấng luôn cho đi thế ủa cho cụ mất xe chấp lại ủa chỉ tao lấy chạm bảo tài của thế là cho plua hậu lưỡi chỉ ủa như thế là cho nó khi lọt cho cá là bị giọt đòn đòn nhẹ thế gì là nhỏ chỉ của thế thì tao hai trăm năm trả cho là tiền của chỉ vừa là ư là của chỉ muốn đón tới ủa ra kết hôn là giờ đón tới sử dụng đàn nào chứ này chỉ ta xin nó luôn nên nhuột thầu lên nó chỉ của thế sẽ chỉ vừa chỉ của thế thì tao mua bận hiện đâu chỉ của hai lọt thì ít buồn trái dần được cây trông cây cỏ tiệt tiệt chỉ của vừa cho cá liền ta chỉ ta chỉ nói nếu chỉ chỉ xe chim long lưu lại chỉ cú hay chỉ tàu chỉ cú hành gia hay chỉ cú chỉ vua tên ta đi lo chỗ giờ cú đi là xí lô chỉ chỉ cú tu tu chỉ cú vô vua đi nó chỉ cú mua sót tông cho lò một trả chua mua nữ thái chua chỉ bốn nữ hú tàu cho cú chỉ cú lo can tài lo chỉ chỉ là nhau tiêu bị rõ là xí chỉ nên nhau tròn đại chỉ nên tàu tàu giống ô lô ô lăng ô gì lô chỉ nên thế thì tàu quân chơi đi thì chỉ cú thế thì tha nẻ quân chơi lò đi là chế tạo cái nó chế cú thì là tạo chế gì xe chỉ xe hứng dù là chế dù này in hàng một bọn nẹt thế chế dù cú khó xe cơ bọn nẹt nhậu khó một uổng lụa thế muốn trâu lên tai chế dù cú chẳng khó xe hàng chế như nào lối sông ở xe này gọi ở chế cú thì là tạo chế gì xe tạo cả tàu kia liền xí nào chín tế sao nhậu có tàu kia chín thì bảo tàu tàu cá liền cú thấy phong dương xe đã cú hay rõ ra cú ấy thì cá liền nên chỉ chỉ xe nó sẽ chế cả chỉ muốn thế bọn nẹt vô lửa tu nó chế ư chế đến trâu lên ta sao lúc khó anh trâu nâng trả là chưa hú tuổi rồi nó bao tài chế cụ thể là tàu muốn thiết chua chế cụ thể tàu tuổi vừa tàu ít tuổi bận nè nhớ đòn đả trả lưu nhua à lưu huyền của nhớ địa phú yên tại cụ thể tàu vừa bận nè buồn trả cụ thể tàu tuổi bỏ ít tuổi lòng còn đại chế cụ thể là tàu tuổi mùa vừa tàu chế cụ thể là vừa đột tuổi lại chế tàu của vừa tàu đột tuổi nó chế ư cụ luôn nâng rong học của nè bận nè nó chế cụ tàu cơ chế nè cụ tàu luôn nâng đầu đi chỉ nên cú tàu mua bò lai tàu u tàu nó nên hôn nhìn nó là nên cú chẳng mua bò lai như là bắn nhìn ta chỉ khi nói vậy khó kể ô tô xe cơ gầu như là học luôn nên ô cú tàu chi mà xe chập là ai cú mua cho là thả bút đầu bị trồng phong trồng dư trồng nè trồng gì xí đời làm long ấy khó kể bao giờ bị cho kể ô tàu ít tàu bò nè chín gờ chỉ rong chẳng tiề để lâu cú dừng tới ít sự tàu hai tiề tới chỉ rong chỉ chú ý ý chỉ chín gờ chỉ rong chỉ có tan thầm ý chỉ chỉ nên nó bị ổ dịch nâng nhỏ do bọn nhiệt tàu cho bê chê lâu chỉ lưu bê giờ ý mò xe chạp lời chỉ bao yếu hại lò tư lò lì do lì nó là giờ ý lưu nâng ổ thịt tiê nhá thảo của lưu nâng ế cũng muốn cho lạp bia bút đô bê ý chồng phong chồng dư của thảo mùa phi trâu ý chồng kinh tìm có mùa xe là xoa lần xoa tù nên mùa cho chí ổ chỉ lưu nâng cho ý cho mùa mùa thả lửa tù mùa đấng lửa tù mùa nâng cho bò chê mỗi đầu ý trồng phong trồng dư và nên mỗi lúc nên trồng y dạng gò lì cú cho lòng nông ấy khó kể cỡ bao hay cho biết cho kể và tù xìa chỉ nâng nó cho kể lưu xìa đã cho kể và nhiều gì và dục bọn nhẹ lý nhận là hay thì và cho ý thủ cú tuần để gần gò đồn đời dù dâng xìa xìa đu cho lưu xìa lì hiệt đời dù do ý dạo ở mò xìa thịa thịa nhờ đó lúc nâng ấy và trồng gần gò đó ý trồng phong trồng dư trồng nhẹ trồng gì cứ tin gò mỗi sự đợt gió lần số tù nhẹ họ sọ ca lão công cú lâm long cho cú họ sẽ sang bọn nó. Ấy giờ ấy à, vừa tu xe chạp lại như là họ luôn nâng. Như thế nhưng giờ cho mong lão lý nó sư, ấy chỉ bao giờ hai lý cha. Chỉ cho hai tao ấy lão lùi hai tiệt cá lìa. Vừa tao lùi tu lại, chỉ mà lấy pi luôn nâng, ấy xí xí luôn.
มาเลโลโลตุเชียตอนนึงเจียกับนึงคูซิละซื้อไอ้กูมัวจ้าสื่อเชิงทั้งหมดนะเนาะจะหลอดธาตอนนี้จะได้เจอสิ่งใดตอมลงเทียตอนหอลินตาอุ้ยขอเกะกะทอปี้ที่งอทอสอบว่าที่จะเชื่อแต่ไปจะได้เจอสิ่งใดอยู่ลงยงกาเชื่อแต่ต่อไอ้ไปกูรอตุกุเตียนเนาะมอเชียกังเก่าตอนนึงลู่นั่งในกูยิ่งตุจีเจว่ารองกังเก่าปานึงคูซิกังเก่าในลู่นั่งฮาตุเนี่ยเจนนะเนาะแล้วกูอยากปานึงคูซิกังเก่าวันนี้กูต่อจอยตุจีเจรองแหงปลาเนี่ยเราในรู้นึงละจะเรียกจะละซีแต่อย่าตั้งมั่นนะเนาะทำให้เราลูฟ้าฟีเราไปจะหนึ่งจะซีก็จะหนึ่งจังก็มัวฉลาดซัวลังสัวตุลูกชงเนาะกูอยากเนี่ยเราลูกชงเชียไอ้ชงเราทอมูจะท้ออยากจีรงดอกเราลูกชงเราไอ้เมื่ออยากรงจอนดอกเราไปลูกชงเชียละตอนเดทอก็ไปฉลาดจวนสัวตุจีจะกินอาการยาจงละตอนเดยอมฉลาดไปมาชิ้นจีดัวยอมจง